K-Pop, what's up? I'm Jeff Benjamin, Billboard columnist, here to talk to you about the hottest global K-Pop news. King Daniel recently came back with his Yellow album that closed the trilogy of Colors albums that he put out that included the Cyan and Magenta albums. Fans, of course, love this, and it led to new personal goals for him, once again breaking records that included 35 million views of his new single Anecdotes music video on YouTube, as well selling more than 351,000 copies of his album in the first week. Kang Daniel talked about how this album and different songs in it talked about various mental health struggles that he's gone through and different things that he's felt psychologically, mentally, personally. I think this was a really, really emotionally important project for Kang Daniel. I thought it was a really successful promotion, and I can't wait to see what he does next. This time, coming to you from ASTRO, who is setting records with their second full-length album. ASTRO released their second studio album, All Yours, and was able to impact charts around the world. ASTRO was able to do well on the Oricon charts in Japan, hit number one on the Tower Records charts, also in Japan, and they ranked high on 20 different iTunes charts around the world. And I think a big part of it definitely came from the range that they were able to show in this album, which showed a lot of different genres, a lot of different styles. But the title track had a really, really special message in it. Ultimately, the message became that we come as one. And I think that was a message that a lot of fans really, really connected with. And I thought it was the perfect title track for such an important project for them.네, 안녕하세요. 네, 슈퍼주니어 예상입니다. 반갑습니다. Yisung is the main vocal of Super Junior, one of Korea's representative idol groups, and truly a group that has made its presence known around the world. He's an amazing vocalist with a deeply appealing voice. He first made his solo debut in 2016 with Here I Am, that established him not only as a great musical artist, but also as a great singer-songwriter. Yisung is the main vocal of Super Junior, one of Korea's representative idol groups, and truly a group that has made its presence known around the world. I got an early listen to Yisung's Beautiful Night fourth mini solo album, and I was really, really impressed just from the beginning first title track. Right when you open it up, it just automatically has this feel-good, nostalgic sound. There's a lot of vintage elements to it, and it really just uplifts your mood. It's something that I think definitely a lot of people are gonna love as this warmer months are coming up for sure. Americano 두 잔 시켰었죠? 네. 맞죠? 누가 아메리카노? 아, 알겠습니다. 카페라떼. 잘 생각했는데? 일곱 번? 럭키 세븐. 저 혹시 예상은 진짜네. 아, 슈퍼주니어 예성. 그거 슈퍼주니어. 안녕하세요. 네, 안녕하세요. 네, 슈퍼주니어 예성이라고 합니다. 네, 반갑습니다. 오늘 제가 어떤 걸 하면 되나요? 코스를.
아, 이거 맞아요? 네. 안녕하세요. 네, 안녕하세요. 잘 배우고 있어? 안녕하세요. 저는 슈퍼주니어 예성의 동생 김종진이라고 합니다. 반갑습니다. 카페 일을 시작한 지는 이제 11년 차 정도 되는 것 같아요. 건대구 옆 쪽에서 카페를 운영하고 있고요. 소형은 약간 좀 장난기가 좀 많은, 어쩔 때는 굉장히 형 같고 아빠 같기도 한데 어쩔 때는 굉장히 동생 같고 아들 같은 느낌의 정 많은 그런 형이에요. 저희 형이 친절하면서 센스 있는 알바생이 될 수 있도록 도와주도록 할게요. 잘해. 얘는 여기 이렇게 있어요? 아니, 난 내려가야 돼. 아, 그치? 그냥 시키는 대로만 하면 돼. 시키는 대로만 잘하면 돼. 내가 시키는 대로, 그리고 이분들이 시키는 대로. 적당히 알아서 잘할게. 할 수 있겠어? 네네. 오케이. 손님 받으면 되는 거예요? 네, 안녕하세요. 반갑습니다. 아메리카노 두 잔 주세요. 두 잔이요? 네네. 어, 아이스 아메리카노 두 잔 테이크아웃이요. 감지 하나, 가방 하나. 아, 그래요? 괜찮은 것 같아요, 그거. 들려, 내 목소리? 내 목소리가 잘 들리면 귓볼을 한번 만져. 알겠습니다. 이게 약간 산미가 좀 센 게 있고 좀 약한 게 있거든요. 일하느라 바쁜데요? 시작하자마자 손이 너무 바글바글 오니까. 안녕하세요. 저희 아이스 아메리카노 두 잔. 이게 약간 산미가 좀 센 게 있고 좀 약한 게 있거든요. 약한 거요? 약한 거. 네. 안녕하세요. 카페라떼 알아요. 카페라떼요? 네. 아이스 아메리카노 세 잔. 세 잔이요? 어, 좀만 쉴까? 어, 머리 아픈다 갑자기. 혹시 다 얼굴 기억하세요? 주문 받으신 분들? 그 어떻게 기억해요? 마스크를 쓰고 있는데. 네? 눈빛만으로 사람을 다 판단을 해야 되는데요? 가실 수 있으신가요? 어떻게 서빙해야 돼? 쿠폰이 들고서 주문하신 아메리카노 두 잔 나왔습니다 이런 식으로 얘기를 하면서 찾아가야 될 것 같아요. 제가 갈까요? 두 잔. 이게 누구셨지? 찾아서 가보세요. 아, 나 이거 아메리카노 두 잔. 아, 가오 그 아메리카노 두 잔 시키셨죠? 네. 맞죠? 근데 네. 저희가 먼저 온 거 아니긴 한데. 아, 그래요? 아, 가까우니까 됐어요. 아, 가까우니까 됐어요. 아, 감사합니다. 네, 맛있게 드세요. 감사합니다. 악몽을 일어났는데 이거? 형, 그렇게 하면은 먼저 오신 손님들이 기분 나쁠 수 있잖아. 그래? 먼저 있는 거 어떻게 알아요? 물어봐야지. 한 분씩 한 분씩. 이게 카페 라떼고. 이거 왜, 아, 카페 이거. 아, 잠시만요. 어, 이게 카페 라떼. 카페 라떼. 목소리 좀 친절하게. 나 친절하게 하고 있는데? 어, 더 친절하게, 더 친절하게. 여기 혹시 카페 라떼랑 자몽에이드랑, 아, 여기 계셨구나. 네, 알겠습니다. 누가 아메리카노? 아, 오, 잘한다. 카페 라떼. 그치, 저렇게 하나씩 하겠습니다. 맛있게 드세요. 형, 근데 형은 알아봐야 되는 게 미션인데 너무 그것만 하고 후다닥 온다. 아니야, 이미 다 알아본 것 같았어. 다 알아봤어. 우리는 사람들이 약간 티를 안 내는 것 뿐이지. 지금 근데 알아보신 테이블이 있어요? 서빙하실 분이 어떤 분이신지 알아채셨나요? 아니요. 아니, 모르는데. 누구세요? 그냥 뭐 염색한 사람? 알바생이다 해서 그냥 잘생겼다 이런 얘기. 막 머리도 화려하고 이래가지고. 슈퍼주니어 예성 씨예요. 대박. 그 남자분 머리 이렇게 염색하시고 대박이다. 진짜요? 아, 예성 뭔가 닮았다 생각했어요. 대박. 아, 연예인 같긴 했어. 연예인 같긴 했는데 근데 마스크 쓰고 계셔가지고 너무 엄청 과묵하시던데. 아까. 손님들이 만원 잃었었기 때문에 최소한 지금 7분 알아보셨거든요? 다 알아봐요. 지금 제 얘기하고 있는 것 같아요. 그렇죠? 형, 그 앞에 코로나 극복 이벤트라고 해가지고 이거? 그거 들고 저 안쪽 꽃다발 있는 테이블로 한번 가보자. 여성 두 분 앉으신 분. 사실 막 사람들 앞에서 나서서 막 이렇게 부끄러운 말 못하는 스타일이어서 좀 어렵네요. 분량 다 나온 것 같아. 아직
그거 10분도 안 나와. 그냥 체험 삶의 현장처럼 나올 것 같아. 아, 근데 그 느낌 좋잖아. 손님 받으면 되는 거예요? 안녕하세요. 시원한 여름 나기를 위해서 출동한 가수 슈퍼주니어. 신참들의 체험 첫 임무, 시원한 얼음덩어리 나르기. 더위 탈출을 위해서 으라차차차차 쭉쭉쭉쭉 밀어나르고. 형님아 고맙습니다. 얘들아 시원하니 좋지. 식은 죽 먹기여 그냥. 코로나 극복 이벤트라고 해서 극복 이번에 이거 종이 하나만 뽑아주시면은 거기에 적혀있는 거 저희가 해드릴 거라고. 나가 이런 거야. 난 모르겠어. 난 모르겠어. 안녕하세요. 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 잠깐 앉아도 될까요? 남자친구랑 카톡하고 있었어요? 뭐라 무슨 얘기 하고 있었어요? 아, 부러워서 그래요. 알고 싶어서 그래요. 쌔뜨김을 노리지 말고. 저희가 지금 여기서 사실은 코로나 극복 이벤트를 하고 있어서 종이를 하나 뽑아주시면. 손님 이름으로 즉석 삼행시 짓기. 이집 내가 말하는 걸로 해. 성함이 어떻게 되세요 혹시? 송나래. 송나래. 운 띄워주세요라고 해요. 운 띄워주세요. 송사리가. 송사리가. 아. 나. 나. 아, 다시 할게요, 여러분. 다시 할게요, 여러분. 다시 할게요. 다시. 이름이 어려운 것 같은데 옆에 분 성함 어떻게 했냐고 물어봐. 남자친구 있는 분은 성함 몇 분이세요? 제 이름이 더 어려울 것 같은데. 그냥 손나래로 할게요. 그냥 손나래로 할게요. 자, 다시 한번 문자 해주세요. 하나, 둘, 셋. 송나래. 송나래. 나래야. 나래야. 네. 나머지는 형이 알아서 해 이제. 내일도 여기 올 거야? 나 좋았어. 네. 2시간 오셨어요. 아, 이렇게 가시는 걸로? 네. 대박이다 이랬는데. 목소리 진짜 좋다. 이렇게 녹는 줄 알았어. 그니까. 귀여워. 우리 또 사진도 안 찍고. 야, 너 그렇게 못하면 어떡하냐? 그니까, 고생했어. 아, 이 역시 일반인과의 차이구나. 그냥 내가 할 거야. 지금 저희가 코로나 극복 이벤트를 하고 있어요. 이거 하나 뽑아주시면 저희가 이벤트를 해드릴 거야. 아, 네. 즉석으로 뽑아주실래요? 제가 삼행시 한번 가겠습니다. 이제 운 띄워주세요. 오, 뭔가 색달라 보이는데? 설마 연예인이에요? 연예인이에요? 네, 아무튼 좋은 시간 보내시길 바라겠습니다. 감사합니다. 네. 연인이나 뭐 똑같네. 일반인이나 뭐 다른 건데. 유머하시네. 안녕하세요. QR코드 체크해야 된대요. 네. 인증되었습니다.
아메리카노 하나랑 프랜데이 닭가슴살 샌드위치. 아 그래요? 내가 여기 왔잖아. 왜 몰라. 네가 좋아하던 와. 안녕하세요. 네. 필요할거도 여기 체크를 하셔야 돼요. 살짝 알아본 것 같은데요? 저 혹시 예성님이세요? 네, 맞아요. 네, 맞아요. 아, 예, 네, 알았습니다. 네. 네. SM 엄청 좋아해가지고. 아, SM을 좋아한다고요? 아. NCT 좋아하시는데? 아, 네. 아무튼, 예, 네, 저를 알아보시는 분들에게 제가 특별히 선물을 드리고 있어요. 네, 선물이 이게 진동되어 있고요. 네. 제가 5월 3일날 앨범이 나와요. 네. 너무 NCT만 좋아하지 말고요. 네, 슈퍼주니어도 진짜 좋아해요. 저도 슈퍼주니어 진짜 좋아해요. 아니, 사진 다 봤어요. 아니, 근데 이거. 진짜 너무 좋아요. 아니, NCT 좋아하면 너무 감사하죠. 저희 동생들인데. 감사합니다. 아무튼 야, 저 친구 아니야? 야, 내 살다가 싶어. 예성 이렇게 나가. 살다가 이제 주문 가, 이거 배달 가야 되는데? 어디요? 아마 저 세번. 어, 씨, 빨리 가야 되겠다. 아, 안녕하세요. 아, 많이 늦었죠? 죄송해요. 그래서 이렇게 기다린 맛이 있어서 네, 더 커피가 맛있을 거라고 생각합니다. 네, 좋은 시간 되세요. 네. 안녕하세요. 네네. 커피 나왔고요. 운동하세요? 닭가슴살 드시게? 자, 네, 서비스입니다. 네, 좋은 시간 되세요. 진짜네. 이거죠? 아메리카노 두 잔 주시는데 네. 하나는 아이스로 주시고요. 네. 하나는 뜨거운 거에 얼음 하나만 넣어서 주세요. 원두 종류가 혹시 있나요? 다른가요? 약간 산미가 좀 있는 게 있고 네. 산미가 좀 약한 게 있는데 이게 반반 섞어서도 주시나요? 어, 그럼 가오랑 간지랑 좀 섞어볼게요. 촬영 중? 독특한 분들이신데? 자, 커피 나왔습니다. 고생하셨습니다. 아, 아닙니다. 네. 치마 잡으셨다. 아, 감사합니다. 더 필요한 거 없으세요? 네. 네. 알겠습니다. 저기, 저희 잠시만 저거 좀 봐주시겠어요? 커피 좀? 네? 커피 한 번만 봐주시겠어요? 저 커피. 일단 가봐요. 일단 가봐. 저 죄송한데 이게 커피가 네. 좀 맛이 좀 이상해서 좀 써요 많이. 써? 써. 나는 좀 셔. 새 걸로 다시 한번 드릴까요? 이번에 좀 섞지 말고 한번 드셔보실래요? 아 네 그런 것보다 아 네 그런 것보다 여기 원두를 조금 업그레이드 시키는 건 어떠세요? 원두를요? 조그맣게 무화 커피콩 영업을 제가 하고 있거든요. 어떻게 얘기했는데? 근데 저 사람 나 알 것 같은데. 근데 저 사람 나 알 것 같은데. 저 남자 혹시 이름 윤호 맞냐고 물어봐봐.
혹시 성함이 어떻게 되세요? 저요? 네. 정윤호라고. 정윤호요? 네. 맞네. 나 쟤 일본에서 상훈이 형이랑 같이 봤던 애야. 뭐야? 어, 형. 아 진짜로 진짜로 리얼이야? 어. 왜 여기 있어? 아니 너 왜 여기 있어? 이거 원래 일본에서 봤거든. 상훈이 형이랑 코로나 때문에 정윤이 들어온 것 같은데. 아, 아 근데 설정 아니었어? 아니야. 아 진짜로? 아니, 얘 좀 이상하긴 한데. 아 난 너무 귀여운 컨셉이어서 설정인 줄 알았어. 그래서 아, 진짜? 내가 당하는 연기를 해야 되나? 그때 커피 공부한다고 해가지고 상훈이 형이 나 소개시켰어. 그 얘기는 들었던 것 같아. 어. 자기 아는 동생이 커피 공부하고 싶어. 그때 한 3명 있어 일본에서 커피 하시는 분. 걔 웃어. 저도 여자친구도 팬인데 네, 사인 한 번만. 아 네네. 두 분 얼마나 만나신 거예요? 6개월? 6개월이요? 오, 그래도 6개월이면 서로 뭐 알 건 다 알겠네요. 그렇네. 우리 이구동성 게임 한번 해볼까요? 이구동성 게임 한번 해볼까요? 이구동성이요? 네. 어, 진짜 리얼 당황했네. 아, 나 눈치가 너무 빨라서 이런 거 나 진짜 약간 어설퍼도 나한테 안 통하는데 큰일 났다. 언젠가부터 슈퍼주니어는 몰카를 하지 않았어요. 정말 안 했을 것 같아요? 아니에요. 눈치가 너무 빨랐기 때문에 실패했던 거예요. 근데 이런 어설픈 친구들을 데려다 놓고 저를 속이려고 했다고요? 하나, 둘, 셋 하면 바로 3초 안에 동시에. 아, 네. 터키스는 어디서? 하나, 둘, 셋! 터키스는 어디서? 하나, 둘, 셋! 집에서. 둘, 셋! 집에서. 누구랑이냐? 키스 정도는 헷갈릴 약간, 수 있어요. 그러면 이건 진짜 무조건 맞출 수 있어요. 첫 여행지요. 첫 여행지? 네. 하나, 둘, 셋! 제주도. 제주도. 어? 아, 죄송한데 이거 어떻게 된 거예요? 여기 술 좀 타주시면 안 돼요? 네. 6개월밖에 안 됐잖아요. 첫 여행지를 모르시면 어떡해요. 근데 지금 제 머릿속에는 두 분이 과연 아프리카라는 생각밖에. 아. 지금 첫 만남 아니시죠? 아, 소개팅 아니, 자리. 아니, 진짜 이걸 다 빼고 온 거예요. 말해줘가지고. 어디 나와요? 그래서 제가 봤을 때는 이 방송이 어디에 나올지는 남자분이 제일 잘하실 것 같아요. 여보, 일화 나오신 거 봤고. 너 아니면 안 돼. 너 아니면 안 돼. 아, 나 맞아. 너 없이는 안 돼. 저 송곳도 봤어요. 아, 진짜로요? 네. 너 아니면 안 돼. 너 없이. 이번 테이블에 여자 두 분 앉아 계시잖아. 옆에 앉아. 아, 저 뭐 힘들어서 그런데 잠깐 앉아 주셔도 돼요? 네. 아, 왜 안 되세요? 빨리 드세요. 제 누군지 알아요? 어? 제 누군데요? 예자 성자 맞아요. 저 연예인 처음 봐요. 네? 연예인 처음 봐요. 아 그래요? 네. 사진이요? 사진 찍어볼까요? 그럴까요? 네. 사진 찍을까요 그러면? 다시? 네. 좋은 시간 보내시고요. 안녕하세요. 저 슈퍼주니어 예성인데요. 어버. 저 슈퍼주니어 예성인데요. 어버. 제가 5월 3일 날 앨범이 나와서 이렇게 이벤트로 네, 커피도 드리고 이렇게 뷰티풀 라이시 제목이거든요. 뷰티풀 라이시 제목이거든요. 밤. 그래서 밤 두 개를. 네. 밤. 그래서 밤 두 개를. 네. 감사합니다. 네. 아, 네. 네. 좋은 시간 되세요. 네. 선물을 드리고 있어요. 네. 좋은 시간 보내세요. 네. 감사합니다. 5월 첫째 주에 앨범이 나와요. 앨범이 나와요. 네. 꼭 들어주시기 바라겠습니다. 네. 자, 여기있습니다. 감사합니다. 네. 수고하셨습니다. 너무 고생 많으셨어요.
예전에는 이렇게 팬분들이 많이 오시면 제가 가끔 이렇게 주문도 받고는 했었는데 사람들 만나서 교감한다는 게 너무 오랜만이었고 어색했을 텐데 편하게 해주려고 하시는 게 눈에 보여가지고 진짜 특별한 선물이었거든요. 예상치 못한 게 봐서 더 재밌었던 것 같아요. 예성 사랑 좋은 추억으로 남을 것 같아요. 너무 특별한 경험 감사합니다. 평생 못 잊어요. 저 진짜 너무 네, 영광이었습니다. 네. 또 하나의 추억을 만들 수 있어서 즐거운 시간이었던 것 같아요. 이거요? 대박이다. 누가 쓴 거예요? 손님들이랑. 오, 대표도 왔어요. 아, 감사합니다. 덕분에 제 인생이 더 행복해지네요. 항상 복 많이 받으시고 행복한 기운만 감독님 바라겠습니다. 감사합니다.